హాయ్ ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక గోండి BGM మీద ఉంటుంది. సో సూపర్ అంటే సూపర్గా వచ్చింది ఫ్రెండ్స్. వీడియో ఎక్సలెంట్ వచ్చింది, సూపర్, అందరికీ నచ్చుతుంది. నచ్చితే మాత్రం ఖచ్చితంగా లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి. సో ముందుగా డెమో చూడండి ఫ్రెండ్స్. Once more! मजा आया. సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇలాంటి వీడియోస్ ఎన్నెన్నో వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలి అనుకుంటే తప్పకుండా సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను పెట్టే ప్రతి వీడియో మిస్ అవ్వకుండా చూడొచ్చు. సో మ్యూట్లో పెట్టిన ప్రతి సాంగ్ని ఫుల్ సాంగ్తో చూడాలనుకుంటే టెలిగ్రామ్ గ్రూప్లో జాయిన్ అవ్వండి. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటో సెట్ చేసుకోవాలి. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, పిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ప్రతి ఫోటోకి సేమ్ ప్రాసెస్, కంటిన్యూగా లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్, ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, పిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో చివరి వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇలాగే యాడ్ చేసుకోండి. ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి ఫ్రెండ్స్. సో చివరి వరకు సేమ్ ప్రాసెస్. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో 1 2 3 ఫొటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా ఫ్రెండ్స్. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో స్కిప్ చేస్తే కన్ఫ్యూజ్ అవుతారు. సో చివరి దాకా చూస్తే క్లారిటీ వస్తుంది. సో తప్పకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో ఉంది. ఫస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్ ఫోటో ఉందిగా, ఈ ఫోటోని పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో ఫస్ట్ ఫోటో పేస్ట్ చేసి సో ఇప్పుడు ఇంకో ఫోటో ఉంటుంది. ఈ ఫోటో 6 సెకండ్ 18 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో 2 ఫొటోస్ యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ లేయర్ పైనుంచి కాపీ చేసుకోండి ఫ్రెండ్స్. 2 ఫొటోస్ని సేమ్ ప్రాసెస్, కాపీ పైనుంచి చేసుకోవాలి. సో కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు టైమింగ్ చెప్తా, ఆ టైమింగ్ నుంచి యాడ్ చేసుకోవాలి. సో 7 సెకండ్ 9 మిల్లీ సెకండ్ ఉందిగా ఈ ఫోటోని పేస్ట్ పైనుంచి పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో పేస్ట్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు ఒక ఫోటో వదిలేసేయండి, మళ్ళీ ఇంకో ఫోటో పేస్ట్ చేసుకోండి. సో సింపుల్ ప్రాసెస్. ఇప్పుడు కంటిన్యూగా ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్, ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్, చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్ని ఫాలో అవ్వండి. సో కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్. ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సింపుల్ ప్రాసెస్ ఇలాగే యాడ్ చేసుకోండి. సో లాస్ట్ ఈ ఫోటోతో ఆల్మోస్ట్ వీడియో కంప్లీట్, ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు మూడవ ఫోటో, లాస్ట్ ఒక ఫోటో మాత్రమే ఉంటుంది. పైనుంచి కాపీ చేసుకోండి. సో కాపీ చేసి బ్యాక్ వచ్చి పిట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు సెకండ్ ఫోటో ఉంది. 1 సెకండ్ 17 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో పేస్ట్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు కంటిన్యూగా ఇదే ప్రాసెస్ ఫాలో అవ్వండి. సో టైమింగ్ చెప్తా, ఆ టైం వరకు యాడ్ చేసుకోవాలి ముందుగా. సో కంటిన్యూగా ఇక్కడ 5 సెకండ్ 16 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు కంటిన్యూగా యాడ్ చేసుకోండి. సో ఎన్ని ఫొటోస్ వస్తాయి చెప్తా. 1 2 3 4 5 6 ఫొటోస్కి కంటిన్యూగా ఒక ఫోటో వదలకుండా కంటిన్యూగా యాడ్ చేసుకోండి. సో మధ్యలో ఇప్పుడు ఇక్కడ లాంగ్ ఫోటో అండ్ ఈ ఫోటోని వదిలేసి ఇప్పుడు ఇక్కడ నుంచి కంటిన్యూ చేసుకోవాలి. మళ్ళీ సేమ్ పేస్ట్ స్టైల్.
సో మళ్ళీ ఒక ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్. సో ఇప్పుడు కంటిన్యూ సేమ్ ప్రాసెస్ ఉంటుంది. ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్. చివరి వరకు ఇదే ప్రాసెస్ ఉంటుంది, కంటిన్యూగా యాడ్ చేసుకోవాలి. సో ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్, ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్. చివరి వరకు ఒకటే ప్రాసెస్ ఫ్రెండ్స్, ఇలాగే యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి. లైక్ కొట్టడం మాత్రం మర్చిపోకండి. నా కోసం పక్క లైక్ చేయండి. సో లాస్ట్ ఈ ఫోటో ఫ్రెండ్స్. సో 16 సెకండ్ 29 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ వీడియో కంప్లీట్. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా ఉండాలంటే తప్పకుండా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. పక్కనున్న బెల్ ఐకాన్ను ఆల్ నోటిఫికేషన్లో పెట్టుకోండి. వచ్చే ప్రతి వీడియోని మిస్ అవ్వకుండా చూడొచ్చు. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.